5 วัน ขอตุ๊เจ้า ขอป้อน้อยป้อหนาน อาจ๋ารย์เปิ้นหามื้อหาวันหื้อ เปิ้นก็ยึดเอาอันนี้แหละมาคำนวณ อันนี้แหละมาอู้มาบอกหื้อ แต่เฮาก็ยอมฮับ แต่อันเนี้ย อันปี๋ใหม่นี่นี่ ส่วนมากบ่ใค่ฮับเตื้อ ก็อาจจะอ้างราชก๋านพ่อง เปิ้นหยุดก๋านหยุดงานพ่อง เพราะฉะนั้นก็ควรจะต้องแยกออก เปิ้นฮ้องว่าเป๋นพหุวัฒนะ ก็คือถามว่าเฮาจะไปทำบุญ จะไปตานขันข้าว จะไปตานอย่างเนี้ย ดีก่อ ก็ดี ไม่ผิดนะ บ่ผิดบ่หยัง แต่ว่าถ้าจะเลิกผานาทีตี้เฮาจะทำมงคล เฮาก็ไป ส่วนมากอี่ป้ออี่แม่เฮามักจะถือวันบ่ดี เฮาจะบ่ใค่ไป อย่างวันเน่าวันหยัง อย่างเปิ้นได้ยิน เพราะว่าเปิ้นเน่า เปิ้นบ่เยียะหยัง เปิ้นจะขนทรายขนหยังเข้าวัดแต่ก่อนเนี่ย เพราะฉะนั้นก็แล้วแต่พิจารณาเลือกเอา ก็มีหลายท่านหลายคนถาม โทรมาถามพ่อง ตุ๊ลุง วัดไปวันใด ก็เลยตอบว่า ถ้าสะดวกก็ไป 13 14 15 16 17 18 ไปได้หมด ถ้ามันบ่สะดวก มันบ่คล่อง วันไหนมันก็ตึงบ่ดี โอ้ จะไปวัด สตางค์ก็บ่มีซื้อของกิ๋น อันนั้นก็บ่มี อันนี้ก็ขาด มันก็ตึงบ่ดีหั้นล่ะ เพราะฉะนั้นก็ขอฝากไว้กับญาติโยมตังหลายเน่อ ประกาศมหาสงกรานต์ หรือว่าหนังสือปี๋ใหม่ อันนี้ตี้ตุ๊ลุงได้ยึดถือ ได้เอามาปฏิบัติมาอู้มาเอ่ย ได้เป๋นของฉบับของตุ๊ลุงวัดธาตุคำเน่อ ของท่านพระครูอดุลศิลกิจ หรือว่าฉบับวัดธาตุคำ มันจะ ตี้มันมีปัญหากั๋น ก็อย่างตี้ญาติโยมศรัทธาได้ฮู้ได้ทราบมานั้นน่ะ ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ปักกะตืนต่างเล่ม มันก็มีพ่องผิดเพี้ยนกั๋นไป แล้วแต่ยึดถือ ถ้าจะยึดเอาของวัดธาตุคำก็ยึดธาตุคำ จะยึดของปักกะตืนล้านนาชมรมน้อยหนานก็ยึดเอา เพราะว่าสองอันสองปักกะตืนนี่มันจะขัดกั๋น ก็คือวันเก้ากองนั่นละ ของวัดธาตุคำกองแหมวัน ของชมรมปักกะตืนล้านนากองแหมวัน เอา มันจะมีปัญหา แต่ตี้จะอู้จะอ่านหื้อฟังในเจ๊าวันนี้ก็คือฉบับของวัดธาตุคำ ฉบับของวัดธาตุคำ อย่างอัน ตี้ได้อ่านบางวันเนี่ย แต่ว่าก็ไปหันวันตี้เปิ้นประกาศอะ บางนั้น บางตำราก็วันนั้นจะมีโจคมีเคราะห์ ฉะนั้นก็ลองฟังผ่อ แล้วก็เอาไปเทียบ หรือว่ายึดเอาปฏิบัติ เปิ้นว่า มงคลวุฒิสิริสุภมัสดุ จุลศักราชได้ 1380 ตั๋ว ปี๋จอสนำ กัมโพชพิสัยเข้ามาในคิมหันตะอุตุจิตตมาศ อันนี้เป๋นภาษาของโหรเปิ้นเน่อ บ่ทันจ๋ำอะ ปี๋นี้เปิ้นว่าวันตี้ 14 เมษายน พุทธศักราช 2562 ยามนั้นรวิสังขาร มีต๋นเรื่อเรืองงามประดุจจะดังแก้วปฐมราช สถิตอยู่ทิพวิมานมีนราศีประเทศ เสด็จต๋นด้วยเครื่องอาภรณ์วิเศษ อลังก๋ารสีดังดอกทองหลาง ดอกทองหลางแดงอันงามผ่องแผ้ว มีต๋นอันงามเลิศแล้วประดับด้วยรัตนมณีแก้วประวาน ต่างขจรหู แล้วก็สูบขจุมหัว มีวรรณะอันเรืองรุ่งรัศมีปุ้งงามต๋า มีมือขวาถือดอกบัว นัยยะแหมอันนึ่งบางตำราก็ว่าถือธนู มือซ้ายถือผาลา ได้กาละยามดี ยามนั้นก็เสด็จขึ้นยืนเหนือหลังม้าขาว บางตำราก็บอกว่ายืนบนหลังนาค เนี่ย ตี้ว่ามันบ่ค่อยตรงกั๋นนะ มันมีหลายศิษย์ต่างครูตี้เปิ้นคำนวณ ก็เสด็จอยู่เหนือหลังม้า แล้วก็เสด็จลุกจากหนบุพพะไปสู่หนปัจจิม ยวริญาติเคลื่อนย้ายไปสู่ราศี ไปสู่เมษราศี ออกจากทิพวิมาน ในเวลาเมื่อค่ำปู้นเน่อ สังขารล่องนะ เวลา 15 นาฬิกา 14 นาที 24 วินาที เนี่ยเปิ้นฮ้องว่าสังขารล่อง เนี่ยเปิ้นเอาฤกษ์ผานาทีมาคิดนะ มาคำนวณนะ มันเถิงมีตรงกั๋นไปจาอี้ แล้วหมู่เฮาก็ โอ้ ก็เจ้นป้อเจ้นแม่กูก็มาวันเนี้ย อันเนี้ยตี้มันเถียงหัวกั๋นนะ ตุ๊ลุงก็เลยปวดหัว ครูบาอาจ๋ารย์บ่เจ็บหัว ก็เลยต้องแก้ อันก็ต๋ามใจ๋เต๊อะ มันจ๋าล่วงสวน มันตอบยังบ่ได้ อู้อธิบายแล้วเปิ้นบ่เอาอะ ก็เลยต้องบอกไปต๋ามใจ๋ แต่อันนี้ต๋ามปกติตี้เปิ้นคำนวณเปิ้นอู้มาเน่อ ตุ๊ลุงก็ต้องบอกเยียะ ครูบาอาจ๋ารย์ก็จ๋ำเป๋นต้องเอาเยียะ ก็บอกหื้อไป แต่จะเอาบ่เอานั้นเป๋นแถมเรื่องนึ่ง วันตี้ 14 คือวันสังขารล่องนะ 14 วันสังขารล่อง ล่องกี่โมงนะ ล่องเวลาบ่าย 3 โมง 14 นาที 24 วินาที เนี่ยมันเคลื่อนคล้ายย้ายต๋อนเวลานี้ เพราะฉะนั้นสังเกตผ่อแม่เจ๊านี่จะดักปิ้ง บ่ได้ยินนะ ปกตินี่กู้เตื้อเนี่ย ตุ่มต่ำตุ่มต่ำสังขารล่อง วันพูกนี่ก็คงจะ มันมีวันนี้ แต่บ่ปอนัก เพราะว่าปกติเปิ้นคำนวณมาเป๋นจาอี้ จ๋ำไว้เน่อ วันสังขารล่อง วันตี้ 14 เมษายน คือวันพูก ล่องเมื่อค่ำ เวลา 15 นาฬิกา 14 นาที 24 วินาที วันสังขารล่อง เปิ้นก็จะไปเผี้ยวบ้านเผี้ยวจอง เก็บกวาดแล้วก็จะไปสระเกล้าดำหัว ดำหัวตั๋วเก่าก่อนนะ ดำหัวตั๋วเก่า คือเฮาเนี่ย วันสังขารล่องเปิ้นจะไปสระหัว ดำหัว เอาน้ำขมิ้นส้มป่อย น้ำอบ น้ำหอม ออกไปตางหน้า ตางนอกบ้าน บินหน้าไปตางใต้ แล้วก็เอาน้ำส้มป่อย ข้าวตอกดอกไม้ ยื่นโยง ก็ฮ่ำฮิฮ่ำไฮเอา คาถานี่บ่จ๋ำก็ได้ บ่เป๋นหยัง สัจจะอธิษฐานเอา ปี๋ใหม่ไฮ่ฮีมาแตน มาเถิงตี้ปี๋เก่าจะป๊นไป สังขารก็ป๊นไป แก่ขึ้นมาแหมวัน อันไหนตี้มันเป๋นเสนียดจังไร เป๋นกาลกิณี สิ่งบ่ดีบ่งาม พยาธิพยำอะหยังต่างๆ ในต๋นในตั๋วข้าพระพุทธเจ้า ก็ขอหื้อได้เคลื่อนคลายย้ายไปเน่อ ขดออกไปตั้งแต่นี้ก็ฮ่ำเอาคนเดียว ถามว่าผิดก่อ บ่ผิด ฮ่ำไปเต๊อะ อันไหนตี้มันดีๆ อะ บางพ่องก็ขอเผียรางวัลตี้ 1 บ่ก็มี อันนี้เป๋นกำอธิษฐานสัจจะเอา แต่ถ้าผู้น้อยป้อหนาน ครูบาอาจ๋ารย์ตี้เปิ้นฮู้ เปิ้นก็ยกน้ำขมิ้นส้มป่อยแล้วก็เสกเป่าคาถา มันก็บ่หลายกำอะ กำเมืองเฮานี่นะ สัพพะตุกขา สัพพะพยา สัพพะอันตรายา สัพพะขหา สัพพะอุปัทวา โอม ทุเร ทุเร เพทะสวาหาย เตี้ย สามสี่กำ แล้วบ่ต้องโทรมาถามเน่อ ตุ๊ลุงคาถาว่าใดก็บ่ต้องจ๋ำ จ๋ำได้ก็จ๋ำ จ๋ำบ่ได้ก็บ่ต้องจ๋ำ มันไม่มีผิด ไม่มีผล เฮาได้ก็ว่าไป ว่าบ่ได้ก็บ่เป๋นหยัง บ่ต้องจด แต่ถ้าจ๋ำได้ก็ดี มันจ๋ำบ่ได้ก็แล้วไป บ่ได้เลยให้ก็สัพพะตุกขา สัพพะพยา สัพพะโรคา วินาสสันตุ ก็คือสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตราย หื้อมันดับไป มันเป๋นภาษาบาลี แต่ถ้าเฮามาแป๋ออกมาก็อย่าขอหื้อตุ๊กข์โศกโรคภัยในต๋นตั๋วข้าพเจ้า ขอหื้อโคตรคล้ายมาลายหายไปเน่อ เสร็จแล้วก็เอาน้ำขมิ้นส้มป่อย เจ็ดหน้า ล้างหน้าล้างต๋า ลูบหัวลูบเกล้า เจ็ดปาก เจ็ดหู เจ็ดหูดัง เหีย ถือว่ากาลกิณีมาอยู่ตี้ไหน จังไรมาอยู่ตี้ไหน เปิ้นว่าปี๋นี้สลี สลีก็คือสิ่งตี้ดีตี้งามอยู่ตี้ลิ้น กาลกิณีอยู่ตี้หน้าอก จังไรอยู่สะดือ หื้อเอาน้ำส้มป่อยเจ็ดขว้างเหีย ปะทะเจ็ดมันหยัง มนต์ใส่น้ำคุหั้น ตุ๊ลุงอั้นตึงวันอาบหล่อตั้งแต่หัวเปียตี๋นปู๊นสูมาเต๊อะ มันไปหมดอะ ถ้าอี้ได้จ๋ำ ตุ๊ลุง ปี๋นี้สลีอยู่ตี้ไหนก่อ ลืมแหมเมาะ กาลกิณีอยู่ไหนก็เอาโย่งหดตั้งแต่หัวไปตี๋น ตึงล้างเอาไปตึงหมดตึงตั๋ว แล้วก็เปลี่ยนผ้าใหม่ นุ่งผ้าใหม่ เนี่ยเปิ้นฮ้องว่าปี๋ใหม่ นุ่งผ้าใหม่ก็เอาดอกเอาหยังมาเหน็บ เอาดอกไม้มาเหน็บ เปิ้นว่า ดอกนามปี๋ ปี๋นี้ดอกต๋ายเหิน ดอกต๋ายเหิน เป๋นพญาดอก ดอกต๋ายเหิน ต๋ายเหินเนี่ย มันว่าได้หลายตี้นะ เป๋นพญาดอก เอามาเหน็บหัว เหน็บเก๊า เหน็บไว้ประตู๋บ้านประตู๋เฮือน ก็จะเป๋นมังคละ เป๋นวุฒิ เป๋นจ๋ำเริญ เปิ้นบอกว่าอันนี้หนังสือของวัดธาตุคำนี่นะ เปิ้นตำนายไว้ว่า โอ้ ปี๋นี้ ของลายจะแปง ของขาวจะถูก ของแดงของลายจะแปง ของขาวจะถูก จะไปฟั่งแปงเต๊อะเน่อ ของแดงนี่นะ หอมแดงหอมหยังนี่ยังแควนก่ะ ถ้าเป๋นคำแปงนี่ไปฟั่งแปงเต๊อะ เดี๋ยวตุ๊ลุงจะเล่าจะสร้างพระเจ้าบ่แล้ว คำแปงเดี๋ยวศรัทธาจะหนีแหมเนาะ ของขาวจะถูก คนเกิดวันเสาร์จักมีโจคมีลาภ คนเกิดวันอังคารจักมีเคราะห์ใหญ่ บางตำราตำวาไปอ่านผ่อของใผ ก็ปิ้นไปแหมอย่างนะ แต่อันนี้ยืนยันได้เน่อ ตี้ตุ๊ลุงอ่านหื้อฟังนี่นะ คือของวัดธาตุคำ เปิ้นคำนวณไว้จาอี้ คนเกิดวันเสาร์จักมีโจคลาภ คนเกิดวันอังคารจะมีเคราะห์ หื้อ นะ จ๋ำไว้เน่อ แก้เคราะห์จาใด หื้อปู๋จามหาธาตุเจ้าเจดีย์ ไปสละสลงส่งน้ำพระเจ้า แล้วก็ปู๋จาไม้ก๊ำไม้สลี เอาไปก๊ำไปตาน จะหมดเคราะห์หมดภัย อันนี้เปิ้นบอกไว้จาอี้เน่อ ก็เอามาอู้ เอามาเล่าหื้อญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายได้ฟังกั๋น แล้วก็ วันตี้ 16 อันเถลิงศกวันพญาวัน วันตี้ 16 เวลา 19 นาฬิกา 12 นาที 00 วินาที เนี่ย เป๊ะเป๋นก๋านเคลื่อนเปลี่ยนศักราชใหม่ เถลิงศกปี๋พุทธศักราชใหม่ 2562 บางคนถามว่าตุ๊ลุง อะหยังก่อ ข้าเจ้าเกิดปี๋ 62 เนี่ย ปี๋ 62 จะได้ว่าเกิดเป๋นปี๋หมา อันนี้เปิ้นแต่ก่อนเปิ้นเปลี่ยนเอาต๋ามนี้เน่อ ฟังหื้อดีนะ ถ้าเกิดก่อนนั้นมาอย่างเดือนมกรา มาจ๋นเถิง เนี่ย มาจ๋นเถิงวันนี้ จะเป๋นปี๋หมา ตั้งแต่วันตี้ 16 ไปอะ ตั้งแต่วันตี้ 16 ไป เป๋นวันเปลี่ยนศักราช จะเป๋นปี๋จ๊าง หรือปี๋หมู เพราะฉะนั้นเปิ้นเปลี่ยน แต่ก่อนเปิ้นเปลี่ยนปี๋เนี่ย คือเปิ้นเปลี่ยนเอาปี๋เปิ้งนะ บางคน เอ๊ะ ไอ้นั้นเกิดปี๋ 2561 มันเปิ้งหมา เฮาเกิด 2562 เฮาก็ยังเปิ้งหมา เนี่ย เพราะเปิ้นถือเอาตั้งแต่เมษายนเป๋นต้นมา เป๋นวันเปลี่ยนปี๋เปิ้ง ปี๋เกิดปี๋ใหม่แต่ก่อนนะ แต่บ่าเดี่ยวนี้เฮาก็ปรับไปตางนี้พ่อง ถ้าเป๋นนับ พ.ศ. แต่ปี๋เกิดนี่เปิ้นจะไปเปลี่ยนเอาเนี่ย หลังจากตี้เถลิงศกปี๋ใหม่แล้ว อย่างคนตี้เกิดมกรา กุมภา หรือตั้งแต่ป๋ายปี๋แล้วนั่นน่ะ ตั้งแต่เมษาปี๋แล้วเต๊อะ มาจ๋นเถิงเมษาปี๋นี้ ก๋างเดือนเมษาปี๋นี้ ปี๋ใหม่ปี๋แล้วอะ มาจ๋นเถิงปี๋ใหม่ปี๋นี้ ยังถือว่าเกิดปี๋หมา จอหมาอยู่นะ และปี๋นี้ปี๋จ๊างอะ ปี๋กุญชร ปี๋จ๊างอะ ก็จะเริ่มนับกั๋นตั้งแต่วันตี้ 16 ลูกหลานใผเกิดวันตี้ 16 ไป 16 17 18 ไปก็เป๋นเปิ้งจ๊าง เปิ้งหมู เปิ้งหมู เปิ้งจ๊างเนี่ย กุญชรนี่นะ ปี๋กุลน่ะ ปู๊นน่ะ ไปจ๋นเถิงเดือนเมษาปู๊น ก็ยังจะเป๋นนี้อยู่ เถิงแม้นจะเป๋น 63 มกรา 63 ก็ยังถือว่าเกิดปี๋จ๊างอยู่ อันเนี้ยตี้เฮาคลางแคลงว่า เอ๊ะ มันหยัง ปี๋เดียวหยังหัวปี๋หางปี๋น่ะ เพราะว่าเมื่อก่อนนะเปิ้นยึดเอาปี๋เกิด เปลี่ยนเอาไปต๋ามปี๋ใหม่ ก็แจ้งหื้อเน่อ จะได้โล่งแล้วก่ะ โอ้ เป๋นอย่างอี้กาอี้นะ เปิ้นบ่ได้เอาปี๋ราชก๋านสากลเป๋นเก๋ณฑ์ อันเนี้ยมันตึงคลุมเครือ มันตึง บ่ใจ้คลุมเครือ มันตึงหวั่นกั๋นมา ถ้าเฮาบ่ได้อ่าน บ่ได้ฮู้แต๊ๆ เฮาก็จะ เอ๊ะ ก็เจ๊นป้อเจ๊นแม่ เจ๊นอันเนี้ย จะมักจะอ้างผิดหัวกั๋นกับอันเนี้ย อันเถียงกั๋นไป อู้กั๋นไป บ่ฮู้เรื่อง ก็เจ๊นป้อเจ๊นแม่ ไปอ้างไปปูน มันเปลี่ยน ถ้าจะอั้นเจ๊นป้อเจ๊นแม่ เปิ้นเตียว เฮาก็เตียวตวยอี่ป้ออี่แม่ ไปขี่รถมันหยังอะ อันเนี้ยพยายามใจ๊เหตุใจ๊ผลฟัง จะไปเอาขี้ข้างเข้าถูกั๋น ตึงวันนี้มันเป๋นอย่างเงี้ย ถ้าคนอื่นยังบ่ว่าเหตุก๋ารณ์อย่างต่างๆ บ้านเมืองก็จ้างเต๊อะ เอาของเฮาถูกไว้มันบ่ใจ้ ต้องศึกษาไปตวย ปรับปรุง เปลี่ยนแปลง คนเฮาถ้าบ่มีก๋านปรับปรุง บ่มีก๋านเปลี่ยนแปลงไปตลอด มันก็บ่ได้ ต้องฟัง คิด แก้ไข อันไหนตี้เปิ้นใจ๊ อันไหนตี้เปิ้นแก้ไขถูกต้อง สังคมยอมฮับ เฮาก็ต้องว่าไปต๋ามนั้นนะ อันนั้นฝากไว้กับญาติโยมตังหลายเฮา จะไปเอาจ๋นสุดๆ ก็อ้างเจ๊นนั้นบ่ใจ้ ถ้าเฮาจะอ้างเจ๊นป้อเจ๊นแม่ ก็เจ๊นอี่ป้ออี่แม่เปิ้นวีอะ เปิ้นเอาก๋ำโปกอะ ก๋ำโปกบ่าเดี่ยวละอ่อนยังบ่ฮู้จัก แต่ก่อนนะ ลองไปอู้ฟัง โอ้ เจ๊นอี่ป้ออี่แม่แต่ก่อนนะ พัดลมก็บ่มี แอร์ก็บ่มี เอาก๋ำโปก ไม่ใจ้ว่าเป๋นเยียะก๋ำโปกนะ ก๋ำโปกก็คือกาบไม้ซาง กาบหลวงๆ นั่นแหละ เป๋นก๋ายๆ นั่นน่ะ นี่ลูกหลานตี้ฟังก็จ๋ำไว้ตวยเน่อ ภาษากำเมืองนะ เอาก๋ำโปก เอามาตัด มาเจ็ด แป๋ง เอาไม้เข้ากีบ แป๋งวีน่ะ ถ้าเฮาจะเอาอัน เฮาเอาอ้างกั๋นนะ ก็ปู๊นก่ะ บ่ต้องใจ๊ละแอร์ บ่ต้องขี่ละรถอะ เตียว เอาก๋ำโปกนะวีเอา นอนสาดแหย่ง เอาผ้าขาวม้าเจ็ด อันเนี้ย ถ้ามันเถียงกั๋นอี้นะ ถ้าจะย้อนยุคอ้างอย่างนั้นนะ อันนี้ก็เลยเอามาอู้ มาเล่าเกี่ยวกับปี๋ใหม่ สรุปหื้อฟัง หื้อหันฮู้ฮู้ชัดๆ ต๋ามหลักธรรมกำสอนขององค์สมเด็จพระผู้มีพระภาคเจ้า ป้อของเฮาพระอรหันตสัมมาสัมพุทธเจ้า วันก็ดี อะหยังก็ต๋าม เปิ้นบ่มีบทบาท บ่มีผลหยังหื้อกับเฮา ตั๋วเฮานี่แหละ อี่ป้ออี่แม่ญาติโยมตังหลาย ตั๋วเฮานี่แหละจะปรับปรุงเปลี่ยนแปลงจาใดพ่อง อยู่ตี้เฮานี่แหละ ปี๋แล้วก็มี 24 ชั่วโมง ปี๋นี้ก็มี 24 ชั่วโมง ปี๋ตี้แล้วตะวันขึ้นตะวันออก ตกตะวันตก ปี๋หน้าก็เหมือนเดียวกั๋น มี 360 กว่าวันเหมือนเดียวกั๋น บ่ได้เปลี่ยนแปลงหยัง เฮาจะจิสะโปก จะจิแก๊ส จิบ่าทบไล่ หรือบ่ไล่ สังขารก็ตึงเปลี่ยนไป เฮาก็เฒ่ากั๋นขึ้นมาแถมปี๋นึ่ง แก่กั๋นขึ้นมาแถมปี๋นึ่ง จะไปๆ เนี่ย ขอหยุดนี่เน่อ สังขารอยู่ตี้อี้ก่อน ข้าบ่ใค่เฒ่าเตื้อ ก็บ่ได้ แล้วถามว่าวันตะวา วันบ่มีบทบาทบ่เยียะหยังเฮา เปิ้นก็บ่ได้เยียะหยัง แต่ตั๋วเฮานี่แหละ ตั้งแต่เกิด ตั้งแต่ตื่นมา หายใจ๋โซ่ กูมีลมหายใจ๋อยู่โล ย้อนนึกบ่ได้ เอ๊ะ ตะวาไปเยียะหยังพ่อง ไปตี๋ใผพ่อง ไปเมาเฮี้ยไหนพ่อง ไปทำอะหยังตี้มันบ่ดีบ่งามพ่อง ลุกมาแล้วก็ลองนั่งใจ๊สมาธิสัก 5 นาที กึ๊ด พอกึ๊ดได้แล้วว่า อันนั้นมันพลาดไปแล้วโล แก้ เปลี่ยนแปลง ปรับปรุง มันบ่ดีโล ละ เอาอันใหม่ดีเข้ามาใส่แตน โอ้ ตะวาฮับตังค์เงินออกได้ปันป๋าย จ่ายไปนักโล เกินเค้าไปโลนี่ เสี้ยงไปตังเหล้าตังเบียร์นักละไป วันนี้ปรับ หื้อมันเหลือนักกว่ารายจ่าย ตะวากิ๋นอะหยังฮู้สะโละสะละ ต๊องเสียโล วันนี้อันนั้นมันบ่ถูกกับแสลงเฮาโล เปลี่ยน นี่แหละคือความเปลี่ยนแปลง ก็คือเนี่ยมันดีขึ้น อันเนี้ยเปิ้นฮ้องสังขาร ปี๋ใหม่หยังมันเปลี่ยน เอาความใหม่เข้ามา ใผฮู้ ตั๋วเก่าเฮานี่แหละฮู้ ทำหยังลงไปคนอื่นบ่ฮู้ แต่ตั๋วเก่าเฮานี่แหละฮู้ เพราะฉะนั้นก็ฝากไว้กับญาติโยมตังหลาย ปี๋ใหม่จะมา เฮาก็ปรับปรุงเปลี่ยนแปลง จากตี้บ่เกยเข้าวัดฟังธรรม บ่เกยกิ๋น บ่เกยตาน จีวิตก็เศร้าหมอง จิตใจ๋ก็ขุ่นมัว ลองผ่อ จากตี้เฮาบ่เข้าวัด บ่ฟังเตสน์ฟังธรรม พุทธเจ้าเปิ้นสอนตางเฮาจะดี เฮาลองลอ ไปปฏิบัติลอ มันจะฮู้คนเดียวมัน อย่างตี้เกยยกตั๋วอย่าง บางคนบ่เกยใส่บาตรญาติปกสักเตื้อ เป๋นกะปุ๊ด เป๋นปุ๊ด สิแลนปุ๊ด ต๋ามสำเนาทะเบียนบ้าน วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ ใก้จะต๋ายเถิงจะเข้าวัด บ่ปรับปรุง บ่เปลี่ยนแปลงสักเตื้อ แล้วก็โต้ษอันนั้นน่ะ โต้ษอันนี้ เปิ้นบอกหื้อเยียะตี้ดีๆ เมื่อกิ๋นได้ไปเปืองนี่นะ โอ้ บ่เอา บ่เยียะสักอย่างอะ ปู๊น อ้างาบ อ้าเงง กะผีบอกก็เยียะ คนบอกก็ทำ มันต้องมีก๋านเปลี่ยนแปลงเน่อ อี่ป้ออี่แม่ญาติโยมตังหลายเน่อ วันนี้อาจจะอู้แก่นหน้อย แก่นกะทินะ แต่ว่าถูกต้องบ่ถูกจะใดก็ลองเอาไปกึ๊ดพิจารณาดู ว่ามันเหมือนอย่างอี้ก่อ หรือตี้ครูบาอาจ๋ารย์เปิ้นแนะนำก่อ ถ้าว่ามันเหมือนอี้แต๊ คนเฮาต้องมีก๋านปรับปรุงเปลี่ยนแปลง ถ้าอั้นเปิ้นบ่มีปี๋เก่าปี๋ใหม่อะ ในรอบปี๋ตี้ผ่านมาเฮาเยียะหยังลงไปพ่อง ทำบุญกุศลหยังหลายก่อ กตัญญูกตเวทิตาธรรมต่อป้อต่อแม่ก่อ ป้อแม่บ่สบายเกยไปเยี่ยมไปเยือนไปแอ่วหาก่อ ปี๋ใหม่น้ำขมิ้นส้มป่อยสักก๊อกดอกสักดอกเกยเอาไปไหว้ไปสาก่อ นะ ลองกึ๊ดผ่อเน่อ บางพ่องจ๋ำไปดำหัวอี่ป้ออี่แม่ เออ ดำหยัง อยู่ตวยกั๋นตึงวัน ด่ากั๋นตึงวัน สูมาเต๊อะ เฮาจะว่าง่าวก่อนนี้หน้อย บ่ง่าวอะ มันตึงๆ อี้เต๊อะ เปิ้นหื้อไปทำก๋าน แล้วก็เอาลูกเอาหลานมีก็เอาไป มันจะทำหื้อวัฒนธรรมประเพณีก็ดีขึ้น จิตใจ๋เฮาก็เบิกบานแจ่มใส กึ๊ดพิจารณาหื้อดีเน่อ วัฒนธรรม ประเพณี จารีตฮีตฮอยต่างๆ มีสิ่งดีๆ นักอยู่ในหั้นน่ะ พยายามแกะเอาก๊อนเอา เหมือนอย่างประเพณีปอยหลวงก็เหมือนกั๋น เนี่ย อย่างวัดศรีโสดาเปิ้นก่ำลังแล้วปัตตวานี่ แล้วว่าหลายๆ วัดก็ยังจะมีอยู่ แต๊ๆ แล้วเปิ้นอะหยัง เปิ้นหื้อปี้หื้อน้อง ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น เหมือนอย่างไปดำหัวดำเก๊านี่ก็เหมือนกั๋น เฮาบ่ได้ไปก็หื้อลูกเต้าไป มันจะได้ซึมซับเครือญาติวงศ์ตระกูล แต่ถ้าบ่ไปหากั๋นเนี่ย หาย ประเพณีก็หาย สุดท้ายมาตี้หันๆ บ่าเดี่ยวนี้เป๋นอะหยัง ลูกหลานตานเต้าเอาผีปู่ย่าเดียวกั๋น เผียฮู้คิงมันมานไปปู๊นแล้ว มันเอากั๋นไปแล้ว เพราะอะหยัง เพราะเฮานี่แหละ บ่ต้องไปโต้ษละอ่อนนะ โต้ษป้อโต้ษแม่เฮานี่ก็มีส่วน เปิ้นจะกิ๋นจะตาน เออ บ่ถ้ามาฮอมเน่อ บ่เอาหยังลูก บ่ดานัก แต๊ๆ เปิ้นบ่ใจ้หื้อไปกิ๋นเหล้าเมายากั๋นลูก เปิ้นหื้อไปตานฮ่วมกั๋น ไปฮอมกั๋น ฮะ แต่ก่อนยังบาท 2 บาท 4 ซา 5 บาท ห่อข้าวต้มขนมกิ๋นกั๋น บ่าเดี่ยวนี้ เออ กำไปมีก้าซอง ดอกไม้ก็บ่มีแล้วลูก ปู๊น ฮอมกั๋น ก็เดี๋ยวเอาละลากเอามา ถอกใส่แก้ว รินใส่แก้ว กิ๋นหัวน้ำ ก็ได้เปิดเครื่องเปิดเทศน์ ตุ้มตุ้มตั้มตั้ม แล้วก็โจ่มว่าเสียงนัก เอาเข้าเข้าบ่ไปบ่มาหากั๋น ปี้บ่ฮู้จักน้อง น้องบ่ฮู้จักปี้ ลูกหลานตานเต้าบ่ฮู้จักวงศ์ตระกูล ไปไปมามา เผียฮู้คิงไปปิ๊งกั๋น แต่งงานกั๋น เอากั๋น เออ สืบไปสืบมา อันนี้ก็ลูกไอ้แก้วนี่ อันนี้ก็ลูกอี่คำเนี่ย เอาละ เผียฮู้ว่าเป๋นลูกไอ้แก้วอี่คำ มันเอากั๋นไปแล้ว นี่ยา แก้บ่ได้ เพราะเฮาลืมวัฒนธรรมหมู่นี้แหละ แต่ก่อนอย่างปอยหลวงบ้านวังสิงห์คำจะมีอะ ปี้น้องใผปี้น้องมันโลก มา บางเตื้อ โอ้ ปี๋สุดปี๋ แล้งสุดแล้ง บ่ปะกั๋น พอกิ๋นใหญ่ตันหลวงมาปบปะกั๋น ก็จะถามกั๋นโลก สารทุกข์สุขดิบอะ มึงอยู่บ้านไหนก่อ อ้ายจื้อหยังก่อ หลานก็จะได้ฮู้ โอ้ ป้อจะได้บอก ละอ้าย มานี่เน่อ อันนี้เน่อลุงเน่อ ปู๊น อยู่ตางสันทรายปู๊น อันนี้ป้าเน่อปู๊น อยู่ละปูนปู๊นเนี่ย ลูกหลานเฮามันก็ได้ฮู้แล้วว่า เผ่าพันธุ์วงศาอยู่ตี้ไหน อันนี้แหละคือแก่นของเปิ้น เปิ้นบ่ใจ้ว่ามากิ๋นเหล้าเย้ เย้ เย้ ไป ใผเป๋นใผบ่ฮู้ บ่ใจ้นะ อย่างเปิ้นจะตานสลากนะ เมื่อก่อนเปิ้นมานอนกั๋นโลก ปี้ใผน้องมันมาห่อข้าวต้ม มาห่อขนม อันนี้แหละคือบรรพชน บรรพบุรุษ รากเหง้าเหล่าก่อเฮาเปิ้นแป๋งอย่างอี้หื้อ สิ่งตี้ดีหื้อ แต่ปัจจุบันเฮาบ่เอาต่างหาก มันก็เลยมีสะปะปัญหาเกิดขึ้นนะ เนี่ย อย่างปี๋ใหม่ไฮ่ฮีเนี่ย เอาเข้าเข้าเถียงหัวกั๋น ใค่ไปของนี่พ่อง ดำหัวดำเก๊าก็ละกั๋นไป บ่ใค่มี นับตั้งแต่เทศบาล ตั้งแต่ราชก๋านบ้านเมือง เอาคนเฒ่ามานั่งเป๋นแถวเนี่ย ลองผ่อเต๊อะ มีละ ก่อนนี้เปิ้นเตียวกั๋นโล เตียวกั๋นไปดำหัวดำเก๊า บ้านอุ๊ยนั่น บ้านป้านี้ จาวบ้านแม่อุ๊ยลูกหลานก็จะต้องเผี้ยวบ้าน จากตี้เหี่ยเบอะเหี่ยเบอ ผ้าปาดไปเลย ก็จะต้องเก็บละ เพราะอะหยัง เปิ้นจะมาดำหัวอุ๊ย เนี่ย มันได้หลายอย่างนะ สิ่งดีๆ อยู่ในหั้นหมดอะ คนบรรพชน ของบรรพชนเฮาเนี่ย เปิ้นแป๋งหื้อจะดี แต่เดี๋ยวนี้ตั้งเอาไปเทศบาลลากไปพ่อง ตั้งป้อหลวงกำนันลากไปพ่อง เอาไปนั่งเป๋นแถวฮะ แจกสลุงคนแก่น แจกหอมคนปุก แจกไข่คนสิบอะนะ มีละ ต๋ามบ้านหายหมด บ่ใค่ไปหากั๋นละ จะมาต๋ำข้าวแป้ง ขะหลงโคกดังก็มีไปแป๋ง พอปี๋นี้ก็ดักปิ้ง เพราะฉะนั้นเจ๊าวันนี้ตุ๊ลุงก็เลยเอานานาสาระเน่อ มาเล่าหื้อฟัง ย้อนเกี่ยวกับปี๋ใหม่ ขอหื้อมีสิ่งใหม่ๆ เข้ามา อันเนี้ยเปิ้นถือว่าเป๋นปี๋ใหม่ ปี๋แล้วเมา ปี๋ใหม่ก็เมา ปี๋ต่อไปก็เมา อันนั้นบ่มีใหม่บ่มีเก่าละ ก็ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋ หื้อกับญาติโยมตังหลาย ในช่วงเทศกาลวันสงกรานต์ปี๋ใหม่ ก็เข้าวัดฟังธรรมเน่อ สรงน้ำพระ ทำจิตใจ๋หื้อเบิกบานแจ่มใส ตานเจดีย์ทราย ตานไม้ก๊ำ อะหยังตี้ฮีตฮอยประเพณีเฮา ได้กิ๋นได้ตานไป จะไปเมากะแอ่ว จวนลูกจวนหลานไปวัดไปวา บ่าเดี่ยวนี้ทรายบ่ได้ขนก็ตาน บางตี้เปิ้นก็เอาก๋องไว้หน้าวัด ขนเข้าวัดก็ทำไป ฮักษาฮีตฮอย อู้จ๋าบอกกล่าวหื้อลูกหลานเฮาได้ฮู้ ตี้อยากฝากไว้ก็คือจะไปลืมวันกตัญญูตวย ป้อแม่ บางพ่อง โอ้ ลูกไปเยียะก๋านปี๋ไหนปิ๊กมาเตื้อง แตนตี้จะอยู่กับป้อกับแม่ กิ๋นข้าวน้ำจ้ำข้าวตอนฮ่วมป้อฮ่วมแม่ อู้จ๋ากั๋น บ่เยียะ บางพ่องมายังบ่เถิงบ้านเตื้อ รถก่ำลังเข้าเขตเจียงใหม่ โทรศัพท์นัดกั๋นแล้ว เดี๋ยวปะกั๋นเน่อบ่า หาก่ำลังมีลำปางนี่อยู่ เดี๋ยวแผวบ้านปะกั๋นเน่อ ลาบ ลู่ เหล้า นะ แตนตี้จะฟั่งมากับป้อกับแม่ ซื้อนั้นซื้อนี้ อยู่กับแม่เหียสักชั่วโมง 2 ชั่วโมง นอกนั้นแอ่ว ก็เดี๋ยวก็ปิ๊กละฮะ บ่ถ้ามาก็ดีอันน่ะ อยู่เยียะก๋านปู้นเต๊อะ บ่ถ้าเอาปี๋ใหม่มาอ้างหาปุ๊บมาหาป้อหาแม่ ถ้าจะมาแอ่วนะ อันนี้ฝากไว้เน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ใผมีอันใดจะเสนอจะอู้จะเอยก็เข้ามาเน่อ 081 783 6540 จะอู้จะเอยจะจ๋าอันใดก็เข้ามา วันนี้ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้ออินตา คำใจ แม่เกียง คำใจ บ้านศรีบัวเงิน ต้าศาลา ตะวานี้โยมป้ออินตา โยมแม่เกียงคำ ได้นำปัจจัยมาร่วมสมทบในก๋านสร้างพระเจ้าทองคำ พระสิงห์คำของวัดวังสิงห์คำ เป๋นเจ้าภาพเจ้าศรัทธาทองคำคนละ 1 สลึง รวมเป๋นเงิน 5,000 บาท ขออนุโมทนาบุญเน่อ กับโยมป้ออินตา คำใจ โยมแม่เกียงคำ คำใจ เปิ้นตานทองคำคนละ 1 สลึง เป๋นเงิน 5,000 บาท เป๋นทองคำ 2 สลึง ก็ขอขอบคุณอนุโมทนาบุญตวย เจริญปอน ว่า ฮะ ดำไปตางใดก็ได้อะ บ่ผิดนะ ก็ว่าตะกี้นะ บิ่นไปเต๊อะ ลกยกล้อหั้น เดี๋ยวก่อนเน่อ เดี๋ยวก่อน หมายหน้าไปตางใต้เน่อ บิ่นหน้าไปตางใต้ ได้ยินเนาะ ต๋ามปกติต๋ำรา เปิ้นบอกหื้อบิ่นไปตางใต้ แต่ถามว่าอย่างตุ๊ลุงบอกนะ บิ่นไปตางใดก็ได้ ถ้าเป๋นของตุ๊ลุงเนาะ โย่งหล่อสว่าตั้งแต่ตี๋นเปียหัวปู้น มันต้องหลุดเอาโละโละ อ่ะ ใผจะอู้ตวยแหมเข้ามา แล้วก็ญาติโยมตี้จะมาตานไม้ก๊ำมาได้ตลอดเน่อ ตั้งแต่วันนี้ตุ๊ลุงก็เริ่มอยู่วัดละ แต่ว่าเผี้ยววัดวันก่อน 3 วัน นำพระนำเณรเผี้ยววัดเผี้ยววา ตั้งแต่วิหารหลวง ตั้งแต่วิหารพระเจ้าตันใจ๋ แต่ว่านี้เอาวิหารตังใต้เรียบร้อย เอาศาลาตังใต้ อ้าว ยายจันทร์คำ เออ เออ ก็นั่นแหละ คือสรุปแล้วก็คืออยู่ตี้ตั๋วเฮา เออ เออ นั่นแหละ กึ๊ดดี พูดดี ทำดี อยู่ตี้ตั๋วเฮา เออ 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 ขอบคุณเน่อ อุ๊ยหม่อนเน่อ สาธุ เออ แม่อุ๊ยหม่อนจันทร์คำบอกว่า อี่แม่ว่ามันตึงดีหมดอะ บันไดกั๋น ก็นั่นแหละ คือสรุปก็คืออยู่ตี้ตั๋วเฮา นะ อันนั้นคือมันเป๋นต๋ำราต๋ำนานตี้เปิ้นเล่าขานหื้อเยียะ ถ้าเฮาเยียะต๋ามนั้นได้ก็ดี แต่ว่าถ้าถามความกึ๊ดต๋ามหลักพระพุทธเจ้าได้บอกไว้ อยู่ตี้ตั๋วเฮานี่แหละ บางพ่องเยียะเหมือนเปิ้นหมด บิ่นหุนแหวไปตังใต้เน่อ เป่าคาถาเข้าใส่เน่อ สัพพะทุกขา สัพพะพยา สัพพะ เป่าโพรวด เอาน้ำส้มป่วยหดพรม ปิ๊กเข้าบ้าน ยกมานึ่งกลม นั่งจด มันจะไปดีจาใดอะ ก็เดี๋ยวขี่รถเข้าไปก็สัพพะทุกข์หื้อตึกอะ มันก็บ้มเดี๋ยวเหียเบ้อกะ นี่แหละคือเน้นจุดจ๋ำไว้หื้อดี คือตั๋วเฮา มีสติ มีสัมปชัญญะ ทำดี กึ๊ดดี อู้ดี บ่เดือดฮ้อนใผ นี่แหละคือปี๋ใหม่ คือก๋านปรับปรุงตั๋วเฮา เปิ้นก็รณรงค์แต๊เน่อ เอาก๋ำนันป้อหลวงมานั่ง แม่เป๋นเจ้าเฮ้ย บ่าเดี่ยวด่าน มีเหตุกู้ต๋ำบล มีกู้หมู่บ้าน ก็ต๋ายอยู่เพี้ยๆ ตุ๊เจ้าก็เอาแต๊เน่อ บอกหื้อแต๊เน่อ ก็เนี่ยคือตั๋วเฮาบ่ปรับปรุงอะ เปิ้นว่าจะไปกิ๋นเหล้านัก หรือใค่อยากใค่กิ๋นก็เอาสาดมาปูบ้านหั้นกิ๋นหั้น ซื้อมาเป๋นลังก็ได้ นั่งกิ๋นหั้น เอาหมอนไว้ตวยเหีย เอาสาดไว้ตวยเหีย นอนหั้นเลย นะ บ่ถ้ากั๋วมันต๋ายโหง มันตึงบ่ต๋ายโหง เพราะมันไปไหน เออ กิ๋นหั้นนอนหั้น เอ้ย ข้าไปบ่ไหวเสียเฮ้ย ป่อยมันนอนหั้น เอาผ้าห่มเหีย เดี๋ยวมันส่างมาก็ไล่มันไปอาบน้ำเหีย ก็จบ อันนี้กิ๋นแล้วก็เดี๋ยวละคึกคะนอง ขี่รถ ปะโต้ เปิ้นมีไมล์หื้อ 100 บิด 120 อะ มันจะไปเหลือหยังอะ เพราะนั้นวันนี้ตุ๊ลุงจะอู้แก่นไว้เน่อ แก่นก็คือ เปิ้นฮ้องอะหยัง เอาตี้มันสุดๆ หื้ออะ อู้มันสุดๆ หื้อละวันนี้ มีก็เอ่ย อย่าดักปิ้งบินบอย วันนี้ถ้าอย่าหนักไปก็หา อู้แน่นล้ำไปก็ เลยบ่ค่อยมีใผโทรเข้ามา มีก้าอุ๊ยหม่อน คนอื่นลอใค่ฟังอยู่พ่อง จะอู้จะเอ่ยอันใดก็เข้ามาเน่อ ถ้ามีเวล่ำเวลา บ่ฮู้จะไปตี้ไหนก็เจิญเน่อ ในวัง มาฮ่วมกั๋น ต้านใดตี้ยังจะตานไม้ก๊ำ อย่างตะกี้บอกไปน่ะ ก็ตานได้อยู่เน่อ ใผจะตานไม้ก๊ำ ไม้ขัว ไม้หยังก็เข้ามาได้อยู่ เจริญปอนโยมแม่ เออ ว่าวันนี้ เออ เออ ช่วงนี้งานงดภารกิจเข้ามาได้ อยู่ แต่ขอถ้าเป๋นไปได้นะ ถ้าเป๋นไปได้มาช่วงก่อนบ่ายอะ ก่อนบ่ายคลายเครียดนะ บ่ใจ้เมื่อเจ๊าบ่ได้กะ ก่อนบ่าย คือตั้งแต่ 8 โมงไป 8 โมงไปเถิงบ่าย 2 โมงนี่ เออ ปอยังแควน ถ้าอันมันบ่ได้พักแม่เหย ป้อ จะนั่งวันค่ำ มันเหนื่อย เออ ถ้าเป๋น ได้ ได้ เจริญปอนนะแม่เน่อ สาธุ เจริญปอน เจริญปอนว่าใด เออ ว่าใด เออ มันยอดมันบ่เติง เออ ตั้งสะ ป้อเปิ้นอยู่อะหยังก่อ อี่แม่ปานีพยัคฆ์ไคหพล เดี๋ยวปู๊นนั่นน่ะ บ้านหนองแต้น หน้าโฮงยาสันป่าตองปู๊นนะ ไผ ของเปิ้นชัดเจน อันนี้อยู่อันแม่ออนนี่ บ่ได้ยินตี้ ยอดมันบ่เติง อู้เล่นบ่ได้เน่อ เออ เจริญปอน อะหยังเยิกๆ ยักๆ น่ะ นี่หยังกะอยู่ อ้าว แม่ออนสัญญาณบ่ค่อยชัดเจน ก็มันเป๋นบางวันเน่อ ป้อออกแม่ออกศรัทธาเน่อ อันอย่างแม่ปานีปุ้น ไปอยู่หนองแต้นปุ้น เปิ้นหาวิธี อันเนี้ยคนเฒ่านี่หาวิธี บ่ใจ้คนเฒ่า แม่ออกเปิ้นหาวิธีคือเซาะเสาอากาศมาต่อ เมื่อก่อนเปิ้นว่าหยัง อี่แม่ยืนก๋ำเอา บ่าเดี่ยวนี้หื้อลูกบ่าวซื้อเสาอากาศมาใส่ ถ้าฟังก็เอาใส่ ถ้าฟังแล้วก็เอาออกหั้นเน่อ แต่ปอเอาใส่ มันเป๋นตึงสายล่อฟ้าตวย เจริญปอน เจ๊านี่กี่โมง อยู่ 8 โมงไปเถิงบ่าย 2 โมงอยู่ เลย 2 โมงไปเตื้อค่อยพัก บ่าแต๊บ่ไปไหน แต่ว่าถ้านั่งวันค่ำก็บ่ไหว สุขภาพร่างก๋ายมันบ่หื้อละ วันพูก วันฮือ วันนึ่ง 3 วัน 4 วันนี้งดกิจตังนอกอยู่ แต่ถ้า 5 โมง 6 โมงแล้วอย่าไปมาเน่อ มันใจ้เวลาเปิ้นละ อันศรัทธามันจะเอาเวลาว่าเตื้อไปแอ่วไหนบ่ฮู้ 6 โมงเข้ามาป๊ดโต๊ะ มันอารมณ์บ่มีละ ฮับแขกอะ ว่าซื่อๆ นะ เจริญปอนเน่อ สาธุ บางพ่องเปิ้นมาแต่ละ 6 โมง โอ้ ต๋าเฮาก็ปอเมื่อย อันเนี้ยตุ๊ลุงอู้ซื่อๆ เน่อ ไม่อ้อมค้อมนะ แต่ว่าตุ๊ลุงนี่ ยายเปิ้นจะไปกิ๋นไปตานกับแม่นะ ตานก็หื้อมันฮู้กาละเวลา อาจจะไปเอาเวลาตั๋วว่างว่า จะไปแอ่วแล้วก็ ปานไหนก็บ่ฮู้ สดมาปอค่ำปอมืด ปอจะปิดประตู๋ก็มี อ้าว เจริญปอน เด็กหญิงทองอยู่ว่าใด จำเปื้ออะหยังจะมาเต๊อะ พบๆ เทพๆ ก็ได้ พูกก็มาแก้ เดี๋ยวก็เข้ามาแก้ อะหยังก่อ จื้อหยังก่อ ก็ไตรเทพ ไม่ใช่ไตรภพเนาะ มันดูหนังสิงหะไกรภพนักล้ำไป ได้เลย ไตรเทพ ไตรเทพ สาธุ เจริญปอน เจริญปอน หายไปละ ใจ๋ฮ้อนก่อย เปิ้นอู้ปู๊นสาย ปู๊นยังบ่ได้สายนี้ ตัดเอาเข้ามาใหม่เน่อ นายไตรเทพ มันจะไปไตรภพ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาใหม่เน่อ เหลือเวลาแหม 2-3 นาที ไม้กำก็ยังปอมีอยู่ เหลือแหมประมาณสักเจ็ดแปดเล่ม หรือบ่เกิน 10 ก็หา ประมาณนั้นน่ะ ใผจะมาตานก็ยังมาตานได้อยู่เน่อ เริ่มตั้งแต่เปิ้นมาตานกั๋นพ่องละ ไม่รู้จะไปที่ไหนก็เชิญที่ในวังเน่อ ป่อยปูป่อยป๋า ใผจะมาป่อยปูป่อยป๋า ป่อยเคราะห์ป่อยน้ำ ต้าน้ำปิงหน้าวัดก็ได้เน่อ สะดวกสบาย ตี้จอดรถก็สบาย รถเข้ามาในวัดเป๊กก็ได้ บางพ่องเปิ้นจุๆ โอ้ย กั๋วตุ๊เจ้าบ่หื้อรถเข้า เข้ามาเลย มาเผียดตี๋นเข้าได้โฮงเป๊กก็ได้เน่อ อำนวยความสะดวกเต็มตี้ เจริญปอน จากตางใด จากแม่แตงเจ้า ว่าจาใดวันนี้ ฟังอยู่เน่อ ก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ สาธุ อนุโมทนาเน่อ ว่างก็มาในวังเน่อ เจริญปอน โทรมาหื้อกำลังใจ๋ ขอบคุณทุกท่านเน่อ มีใผอู้แล้วกะ ดักปิ้ง ตุ๊ลุงจัดเถิงวันนี้แล้วก็ขอลาเน่อ แจ้งกำหนดการล่วงหน้า แจ้งท่าน ผอ. ทุกสถานีตวย ปู๊นน่ะ ประมาณวันตี้ 17 จะเข้างานต่อเน่อ ลายาวนะ ราชการเปิ้นหยุดตั้งแต่ 12 13 14 15 16 ของตุ๊ลุงจะหยุดตั้งแต่วันตี้ 14 15 16 17 4 วัน สี่เจ๊าเน่อ เข้าใจ๋ ใผอู้ตวยก็อู้ ถ้าอย่างอั้นก็ป้วนง่อมเน่อ สี่เจ๊าเน่อ บ่ได้อู้นะ จะได้อู้กั๋นแหมกำปั้ว หลังได้อู้กั๋นปี๋ใหม่ปู๊นเน่อ เจ๊าวันนี้ใผจะอู้จะเอ่ยอันใด ก็เข้ามา ก็มีญาติโยมสอบถามว่าตุ๊ลุง ตี้ฮอมพระเจ้าทองคำนั้นจะสร้างเมื่อใด ก็ดังตี้ได้แจ้งไป หลังจากตี้เฮาได้ฮับทองคำครบต๋ามตี้ได้ตั้งจิตอธิษฐานไว้ ก็คือ 108 บาท แล้วถามว่าบ่าเดี่ยวได้กี่บาทละ บ่าเดี่ยวได้ 50 กว่าบาทละ ค้างแหมเกิ่ง ก็จ้วยกั๋นเน่อ คนละไม้ละมือ อย่างตี้ได้บอกไป บางท่านก็ โอ้ อายุปอ 70 80 90 ยังบ่ได้ตานทองคำสักกำเตื้อ ก็ถ้าเป๋นไปได้ครั้งแรกในชีวิต ก็ได้ตานทองคำ สร้างพระเจ้าทองคำไว้เป๋นตี้ไหว้สาเน่อ พระเจ้าองค์นี้จะอยู่กับศาสนาวัดวาอาราม ประดิษฐานตี้วัดวังสิงห์คำเนี่ยปู๊นน่ะ จ๋นกว่าวัดจะล่มจะหายไปปู๊นน่ะ กี่ร้อยกี่ปันปี๋บ่ฮู้มันน่ะ เฮาปอจะได้ปิ๊กมาเกิดแหมละบ่ฮู้ เผลอๆ ได้ปิ๊กมาไหว้แหมบ่ฮู้ อันนั้นก็เจิญจวนมวลญาติโยมศรัทธาเน่อ ได้ร่วมกั๋น จะนักจะน้อยก็ต๋ามเจตนา แต่ว่าอู้หื้ออี่แม่ก็ฟัง อี่แม่ใค่หัว เลยบอกอี่แม่บ่ใค่หัวนะ อันนี้เรื่องจริงนะ เออ บอกหื้อเปิ้นได้ตานว่า เออ อั้นกา เดี๋ยวแม่จะมาฮ่วมเน่อ 70 80 เฮายังบ่เกยตานทองคำน่ะ สตางค์นี่เฮาตานมาตลอดอะ ก็เดี๋ยวก็ก้านั่นก้านี่ แต่ว่าทองคำเนี่ยบ่ได้ตาน ก็ถ้ามีเจตนาหื้อลูกหลานไปซื้อเอาเน่อ เป๋นกรัมก็ได้ เป๋นสลึง เป๋นหยังก็ได้ เจริญปอน ก็บอกตะกี้นี่โล อธิบายเยิกๆๆ ตะกี้ วันตี้ 14 วันสังขารล่อง วันพูกเน่อ ก็บอกเมื่อตะกี้แล้วนะ ก็มันยังอธิบายแต่ถ่องแกะถ่องแกะนั่นนะ แต่แกวันนี้เน็ตกั๋นนะ เอาจัดเน็ตนะ อู้หื้อฟังนะ แล้วแต่ มันดีหมดอะ ล่องวันใดก็ได้ แล้วแต่ แต่ว่าต๋ามปักกะตืน ต๋ามตี้เปิ้นคำนวณ เปิ้นเอาวันพูก แต่บางคนบางตี้เปิ้นก็เอาวันธรรมดา วัน 13 นั่นละ มันก็ล่องหมดเดียวกั๋นนะ แต่ว่าก็ 24 ชั่วโมง วันนี้ก็ 24 อย่างตี้อธิบายหื้อตะกี้แล้วเนาะแม่เนาะ ไม่ผิดอะไร ก็ต๋ามใจ๋ ต๋ามสะดวก เออ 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 นั่นน่ะ ดีแล้วเหรอ ลูกขวายเหรอ เออ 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 อ้าว เจริญปอนตี้ก่อนเน่อ เดี๋ยวสายอื่นจะเข้าเน่อ ลูกขวายโล ไอ้แม่อะ เปิ้นอธิบายตะกี้ ก็อี่แม่ก่ำลังลุกอยู่ ก็ย้อนถามอยู่ เออ ก็อธิบายไป นั่นน่ะ ก็ยังบอกกั๋นตะกี้ บางบ้านก็เอาวันนั้น บางบ้านก็สุดแล้วแต่ ไม่มีปัญหา ทำไปเต๊อะ วันใดก็ได้ บ่ผิด เออ บ่มีหยัง แต่ว่าบางคนเปิ้นถือต๋ามฤกษ์ต๋ามวันก็หื้อยึดเอาต๋ามนี้ เอาแล้วเนาะ มีใผอู้ใผเอ่ยแล้วเนาะ วันนี้ถ้าจะหนักแน่น เลยอึดลงไป จะโทรมาก็บ่กล้า กั๋วโดน ไปเดือดไปไหว้ หื้อเปิ้นอู้กั๋นด้วยเหตุด้วยผลโลด อย่างบอกตะกี้ละ อ่ะ ตุ๊ลุงก็จะลวดลากั๋นเน่อ ใผจะมากิ๋นมาตานตั้งแต่วันนี้เป๋นต้นไป อยู่วัดฮับแขกไปตลอด แต่จะไปหื้อมันค่ำลำไปอย่างตี้บอกเน่อ เพราะตุ๊ลุงก็ต้องฮับตลอดวันค่ำ ศรัทธาญาติโยมมา ค่ำลำไปก็บ่ไหว จะได้พักได้ผ่อนเน่อ ก็ในโอกาสวันพูกสังขารจะล่อง ก็ขอหื้อป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนเน่อ เคราะห์เก๋ณฑ์เวรโต้ษ เปียธิโรคา พยาธิพยำ ความเจ็บไข้ได้ป่วย สิ่งอัปมงคลชั่วร้าย ขอหื้อได้โคตรคาย ย้ายไปตวยปู่สังขาร ย่าสังขารในวันพูกเน่อ แล้วก็ปี๋ใหม่มา เถลิงศกพุทธศักราชปี๋ใหม่ก็ขอสิ่งใหม่ๆ บังเกิดมีกับทุกท่าน สิ่งตี้เป๋นมังคละมงคล อยู่ดีมีสุข ขอหื้อทุกท่านได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กำใด วาจาใดตี้อาตมาภาพตุ๊ลุงได้นำมาอู้มาเอ่ยในระหว่างจัดรายการสถานีวิทยุ ตั้งแต่มาจะก้วยปี๋เก่าจะป๊นปี๋ใหม่จะมา ได้อู้ได้จ๋าอันใดผิดแผกมานี้ ผิดแผกไปด้วยก๋ายวาจ๋าใจ๋ กายกรรม วจีกรรม มโนกรรม อาตมาภาพตุ๊ลุงก็ขอสุมาอภัยกับญาติโยมป้อแม่ปี้น้อง สาธุชนทุกท่านตวย อันไหนตี้ได้อู้ได้เอ่ย ญาติโยมโทรเข้ามาอู้จ๋ากั๋น อาจจะบ่ม่วนจะใด ผิดพ้องหมองใจ๋ใดก็ หื้ออภัยซึ่งกั๋นและกั๋น อโหสิกรรมซึ่งกั๋นและกั๋นเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง